inside out. Deity, Mesa, Patanti, Daya, Tayao, Wa, Mesa, Patati, Mesa, Tadana, Mada, Miwa, Wa, Eta, Di, Mesa, Deity, Ta, Ayonito, Vidi, Vita, Lakana, Brahmata, Reba, Mesa, Deity, Mesa, Pini, Vita, Bishupatana, Riyana, Adadana kama dadi padatana. Brahma wisanti tatava. Okay, rally bhajila, no? Mesa, so there's a long domain, eh? Titi, look at domain, no? There are titi, look at the domain, the Mesa, did you go in your name, sir? Matka. The Cardian, there are titi, look, dona hale. Tama did you go in your name, let's see. Ero, Sasuraro, the Setuelare, Sasate, Waja, and it how a cheap it all. Mesa did he la, Dama did he la, Quetchabia. Elue Quetchalo, you are. Mame, Piji dema, Mita domase, Taitainsa, Nuba Gama, and a Mesa did he go yura. Mesa did he go yura. Did he dambano, baker with Bogalos, a Taiti jara. Tadavadi menyango yura, Dama did he go yura. A dunian do you da polo about, no? Sabima. Rodima, Teti Lusu, Mesa Teti, in your head, in your dedicate at the Bayo dance. Teti said a day. Ero, Mesa, Patanti, Daya, Teti, Eti Lemo, Daya, Luta, Conan Loborunga, Ponies or Dina, Tidoria, Little and Nene Matua, Boduta, Lay Yamolo. อเปียงเลยหลุดตายาก็อิติเลยพอจะอิติเลยเนี่ยต้องน่ะรู้สึกเมษาเตฐิเตฐิสุดะสกะลงอ่ะอิติเลยเนาะโลภะรุงก็โลภะก็ปုံนี่แต่จะหมูลุบพันติเตนะเตนะหลุดล่ะเออเตนะเนี่ยตายาที่อธิเวจะรู้ตุรุเวเล็งกวยนี่แหละสกะลงอ่ะเนาะ English grammar level, chinda, sashira, little ring, so she do, he do, so they do quite a little bit, but the Malay quite a lot. Baliero, the Romania query. Ero, Daya, two Miss Datius, the Wawa de Apsin. Dawa, two Dati, Sure, the Wawa de Apsin. The Mama de Apsin Mesa Mamma Gan, my Yinswa Mesa Mamma Gan, my Yinswa But then the Yin Dago Idi Tojo, Mesa Deity, Mesa Deity, Mesa Sura Bugaro, a young machine, Niba Bolo Corre. Pero ye, Mesa, Meso, Mesa, Mesa, Lumishu, Mesa, T Diamond, Bundi Niramo, Mesa. Tala, Karana, Tatana. Not a cuga. What a nigga. They are
မေစာဒိဋ္ဌိကိုယ်တိုင်ဒိဋ္ဌိစေတသိက်ကိုယ်တိုင်မေစာမမမကံမာယွင်းသောအဖြင့်မေစာမမမကံမာယွင်းသောအဖြင့်ပတ္တတိမြင့်တတ်၏ဣတိထောကြောင့်မေစာဒိဋ္ဌိမေစာဒိဋ္ဌိမြင့်မိစ္ဆာပတ္တိတိမိစ္ဆာဒိဋ္ဌိလို့ဆိုလိုတယ်ကတုတ္တရဏဝါဒနိကဧတာဤဒိဋ္ဌိဆိုတဲ့သဘာဝတရားသည်ဒိဋ္ဌိဆိုတဲ့သဘာဝတရားသည်မိစ္ဆာထတ္တနာပတ္တမိဝါမမမကံမြင့်ခြင်းတသက်မြတ်သာတိမမမကံမြင့်ခြင်းတသက်မြတ်သာတိမိစ္ဆာဒသနာမတ္တမိဝါမမမကံမြင့်ခြင်းတသက်မြတ်သာတိဒါကြတော့မိစ္ဆာဒသနာမိစ္ဆာဒိဋ္ဌိဘဝတာရဏအဲ့တော့ဒီနေရာမှာမိကုန်းထုတ်မယ်ဆိုလို့ရှိရင်မိစ္ဆာဒိဋ္ဌိဤအဓိပ္ပာယ်ကိုသာဒနာ၃မျိုးအရရှင်းပြပါသာဒနာဆိုတာအခုပြောတယ်ကရဏသာဒနာကတုသာဒနာဘာဝသာဒနာနော်မိစ္ဆာဒိဋ္ဌိဆိုတဲ့စကားလုံးကိုသာဒနာ၃မျိုးဖြင့်ဖွဲ့ဆိုရှင်းလင်းပြပါဆိုလို့ရှင်နံပါတ်၁ကမာယွင်းစွာမြင်ချောင်းဖြစ်သောကြောင့်မာယွင်းစွာမြင်ချောင်းဖြစ်သောကြောင့်မိစ္ဆာဒိဋ္ဌိဒါကရဏသာရဏမာယွင်းစွာမြင်တတ်သောကြောင့်မိစ္ဆာဒိဋ္ဌိမယွင်းစွာမြင့်ခြင်းမြတ်တာဖြစ်သောကြောင့်မိစ္ဆာဒိဋ္ဌိမယွင်းစွာမြင့်ခြင်းမြတ်ဖြစ်သောကြောင့်မိစ္ဆာဒိဋ္ဌိမယွင်းစွာမြင့်ချောင်းမယွင်းစွာမြင့်တတ်မယွင်းစွာမြင့်ခြင်းတည်းဟုတ်လားဒီသုံးခုဟာတာခုနလောဘတော့လည်းလိုခြင်းကြောင့်ဖြစ်သောကြောင့်လောဘလိုခြင်းထက်သောကြောင့်လောဘလိုခြင်းမှုတသက်ဖြစ်သောကြောင့်လောဘလောဘရဲ့အတိတ်ကသုံးမျိုးခွဲပြီးတော့ရှင်းပြရှင်းပြပါဆိုအဲ့လိုရှင်းပြနော်ရှင်းပြပုတ်တိုက်ပုတ်တိုက်ဒီသဘောလေးကိုမှတ်ထားဒါကဒီတဲ့တဆင့်တက်ပြီးတော့မေးတော့ပါအောင်နော်အဲ့လောက်တော့မှပဲတော်တော်ဒုက္ခရောက်နေအဲဘာဖြစ်လို့ကတုသာရဏနဲ့မြင်းချောင်းလို့ပြောရတယ်မြင်းချောင်းဆိုရင်ဘသူတွေကမြင်တတ်တာတော့တစ်ခါလာအောင်မတတ်ပြီးတော့နော်အဲ့ဒါတွေမမေးတော့ဒါပဲသိအောင်တော့ပြောထားနော်ကရဏသာရဏနဲ့ကတုသာရဏဆိုတာတင်စားလိုက်တာတခြားကတ္တာတွေဝင်လာမှာဆိုလို့တခြားကရဏတွေဝင်လာမှာဆိုလို့ reject လုပ်တာတားမြစ်တာအတ္တကိုတားမြစ်တာအတ္တဝါဒကိုတားမြစ်လို့လုပ်ပြတာမြင်ကြောင်းဟာလည်းသူပဲမြင်တတ်တာလည်းသူပဲသို့သောသူ့ရဲ့တဘာဝတသက်ကမြင်ခြင်းတသက်တာဖြစ်တယ်ဒီသုံးခုနော်ကဲလက္ခဏာရတာပစ္စုပ္ပတံပဋ္ဌာန်ဆိုတာအဲ့တော့ပြောပါဒါဆိုတာတာထုမိစ္ဆာဒိဋ္ဌိသည်ဒိဋ္ဌိစေလသိက်သည်လို့ပြောလို့မရအာယောနိတောမသိမ့်လျော်သောအကြောင်းအားဖြင့်
มันมันกันเนี่ยจองอายุนี่โตซะมันมันกันเนาะจองอาภิมันเต้นเนาะจองอาภิอายุนี่โตมันมันกันเนาะจองอาภิว่ามันเต้นเนาะจองอาภิ อภินิเวทลักษณะนลงตวินจินลักษณะสิเดฐิอิตบาวะลักษณะกูพอปะว่าสิมัมมะมะกันนลงตวินจินอ่าเดฐิยะตบาวะลักษณะเว้ยเนาะเดฐิติมัมมะมะกันนลงตวินจินลักษณะสิ ลักษณะสระอมตะก็บอกล่ะเลฟัวก็อเสญญ์บอกล่ะหมอผู้เนาะตัวจะลักษณะนี้ฉีกขณะนี้ชอบโลกุมสรลักษณะสระปาฏิสกะก็ดีเลฟัวก็บอกล่ะหมอผู้อมตะโลเทวยะเนาะแล้วตะคือก็ปรมาตะรตา Prasura Amama Dacha Amma Amma Aapshen Lube Pyolai Thakon Amama Dava Lue Mado Aapshen Tungtate Lue Mado Aapshen Tungtate Prasura Dake Asimma Dabo Dai Malophene Dachani Ne Yure Dusulure อมังกันนี้มาตบะตฉานี้เนี่ยตรงตัดทาบรามาตาละอมังสรว่าตัวตัวชื่อนี้ล่ะไอ้อมังมาตบะตฉาก็ปรโลขอได้ทีเนี้ยเนาะเอ้อแล้วสออมังมาตฉาสออล้วยบ่อมุเทพเปล่าเลยปรามาตาระตาอล้วยล้วยมาสว่าตรงตัดฉิงกิสาสิ ลอยมาสว่าต้องตัดเชิงเกษาสิเมษาพินิเวตาปิสุปัฏฐานามายุนสว่านลงตวินจินคัสเซนเนลีรีโนติยาลักษณะเลยเป็นอายุนิโตพินิเวตาเวแต่เมษาพินิเวตามายุนสว่านลงตวินดัตโตเตยาหุ ญาณอาเทลาจินสิโดยไม่ใช่ดิบอลายินดูมัมมายวนเนี่ยนะลงตัวน้องแม่สวยเทพเจ้าอโจนี่เนี่ยเลยพอบยาเลยตัวมูเทลาเลยปุ่งยี่นี่เนี่ยเลยเปลี่ยนเลยไม่ใช่ดิบิดาตัวแต่ลวยกูใส่เทมันนี่ละแต่ลวยเป็นมันนี่มายวนเนี่ยแต่ลวยมันนี่แต่ลวยกูนั่งลงตัวน่ะอภินิเวทาสวยนั่งลงตัวน่ะเปลี่ยน แต่ช่วงอภินิเวทาก็มาเรื่องมันเลยมโหบุนั่งลงด้วยน่ะอุเบอภินิเวทาอภินิเวทาก็สิ่งที่มาไม่อยู่เลยเดียร์อย่าอภินิเวทาไปนั่งลงด้วยเนี่ยนั่งลงด้วยเนี่ยสิ่งที่กูไม่อยู่ท่านั่งลงสระที่นั่งลงกูเบียร์มั่วสิ่งกูเบียร์เนาะนั่งลงก่อนเนี่ยสิ่งก่อนเราเบียร์ฮาร์ดเดมไม่ใช่เราเบียร์มั่วผู้ นั่นลงโยกาสีละไม่สีละเบียร์ละมั่วนั่นลงก้อนเนี่ยสักสิ่งก้อนเราเบียร์อะไรนั่นลงเราดีมาเลยเว้ยนั่นลงตัวเนี่ยสุระเสถียรมาไม่อยู่เด็ดบ่นั่นลงตัวเนี่ยเด็ดบ่มาเยี่ยนสาวนั่นลงตัวนั่นตัวเดียหูญาอาศิษย์ถึงนาฏอีอภินิเวทาอุตชุนียาริมา ที่กรรมฐานนั้นลงด้วยน่ะอุเลบินิวิตาเราเต้าเนาะไม่สามารถบาปุกอะไรจ้าไม่สามารถบาปุกตบิดธรรมานาลังบินิวิตายาแสดงสกาลิสิเดนนาติงขยามตบิดธรรมานาลังบินิวิตายา ตบิดมาสระติงคาระเตยะอาโลหะอภินิเวตายะนัลลงตวินญิงหานัลละมะไทสะบะลุนัลลงตวินะงางาอุสาหุนัลลงตวินญิงหามะไทผู
เด็กอะไรที่อ่ะมันเนี่ยกูงาลุเล่มาด้วยเดมูงาหาลุเล่มาด้วยเดมูเสียเท่ามันทาเดมูมาเอาน่ะทายมาต่อตุ๊ดมาวัดแต่เนี่ยได้เสียเด้อตั้งวิธีมันน่าละไม่ดีวิธีอะไรสักอะไรสิเอ้อวิธีวิธีสุราที่นั่นลงตัวมูกูเปล่า นั่นลงด้วยมุมมาอามาชีเดอามันชีเดอันนี้สาดูข้านั่นดาลูนั่นลงด้วยอันนี้สาบินิวิดาอันนี้สาดูนั่นลงด้วยเนี่ยทุกข์ข้าบินิวิดาทุกข์ข้าลูนั่นลงด้วยเนี่ยนั่นดาบินิวิดาอันนั่นดาลูนั่นลงด้วยเนี่ยดามันกันเนี่ยนั่นลงด้วยที่ดูเออบินิวิดาสุรานั่นลงด้วยเนี่ยดูที่ดูเว้ยมาดาเสียเท่ามันนั่นลงด้วยเสียเท่ามันไม่อยู่ท่าเลย เออล้วนๆมาหนึ่งตัวเองเป็นนั่นตัวเดียวหูยาอาเทลาเจสีเอลูไม่ทราบได้ที่เพียเจฮันพระเจ้าเลยลูกสิเอริยานะเอริยาปุกุดูกูอัตถนาคามาตาทิปัจจานาด้วยสมุ ด้วยสมมุติด้วยสมมุติบรรลุลาเจนสังสีโตอาจารย์เนี่ยอันนี้ก็จังสีอาจารย์ตั้งนักกรรมดาสัมด้วยจมูกยาสับยาเล็กๆก็รู้มาพี่เอาไม่ด้วยจมูกสุดที่สุดไม่ด้วยจมูกไอ้ไม่ด้วยจมูกฮาเลอแมนเดียไม่ยาวด้วยอาจารย์ต้องคุ้มชีวิตตัวเองตัวเราก็งงไม่ด้วยจมูกสุด พาสงฆ์เจ้าหนุ่มเนี่ยตุลุ่มมาด้วยเจนี่ด้วยเจ้าตุสีอาบาตมาไม่จ่ายอ่ะเดี๋ยวจะก็นำทางแล้วตัวตุลุ่มของเดียร์เนี่ยตุลุ่มของเนี่ยด้วยมาตุลุ่มของเดียร์จานายามาอธิญญาณสับเสร็จแล้วเออเราตัวด้วยกูไม่ด้วยเจน่ะไม่ด้วยเชื่อมุสอ่ะไม่ด้วยด้วยมาจานายามาจานายามาอธิญญาณสับเสร็จแล้วอาดัตนากามาตา ลงว่ามาด้วยลูกเจมส์สโรจ้าวอย่าเวจีเวน่าเราไปทะเลมาด้วยเราไม่ด้วยเจมส์สโรตูเบียร์เลยแต่ก็น่าท้องเนี่ยน่าเป็นสีท้องรู้ท้าวเบียร์อะไรสาดีเนาะแล้วตัวเราเนี่ยมาด้วยส่งลูกเจมาด้วยส่งลูกเจซาโตอาจารย์เนี่ยอันนี้ก็อาจารย์สี ไม่สาเรดีพี่เจ้ามาหัวมาจารอนนักคุเรียบยาทาร์นั่นมันเด็กอ่ะเอ็งก็ดูเรามาไม่สาเรดีพี่เชนเจ้าเดียร์นับบาลสุวิญญาทาร์เจ้ามานั่นมันเด็กอ่ะประตูก็ตาตาเปลี่ยนเจ้าประตูก็ตาสุราหอบโยเรตุโรยหอบโยเรเดียดามามามากันหอบโยมุเดียดามอายุนี่ดมเรติการะมิมิเย็นด้วยกะ นั่นลงด้วยมือไม่ยินนะที่เจ้านักคุติไม่ใช่ที่พิเศษเจ้าสบิ้วที่รู้พอทาร์เลยนะรู้พอทาร์เลยอันดุนี้อันนั้นตัวบอกแล้วเจ้าเลี้ยงนิ้วเบี้ยวเรียกข้าเจ้าแต่ปุริตุปันนิตยาแต่ธรรมะตัวน่ะแต่อันนี้ยังเชื่อว่าเจ้าเนี่ยแต่ปุริตุปันนิตยาแต่ธรรมะตัวน่ะถ้าเช่นมาเยี่ยมมือเจ้าเรา อัตตาปุริตุปันนิตายาอัตตาธรรมะตัวนั้นเนาะมะเก้าเนี่ยรู้สิกาเชนตุโยมาอุสิกาเชนตุโยมาเดียวนาเชนถ้าอะไรแบบนั้นตัวเราเก้าอุสิกาเชนตัวเราเดียวนาเชนถ้าเป็นเจ้านักคุณเอริฮาร์เทมาที่ฮาร์อัตตาตนากามาตาไม่ด้วยรู้เชน อะไรอย่างตัวเราก็โน้มมาด้วยส่งโน้เช่นนี่ก็ต้องจังสีเลยสัตย์เลยนี่ก็ต้องจังสีเลยมาด้วยเจ้ามูน้ำท้องเจ้ามูทารีฮะไม่ใช่เรื่องที่พี่บอกอยากด้วยจังเดียร์เลยลูกที่เราสรุปเลยบอกเนาะเราสมัยอันนี้ตอนนี้ที่การเราอารมณ์เนี่ยแต่ใส่เนี่ยครับชุดตัวเปิดมาวิสันดีทัตวาสวาบิโอราดองสัตว์ยังสบายกัน
ဟောတာရှိတယ်မိစ္ဆာဒိဋ္ဌိပရမဏိဘိက္ခုဝေမဟာတာဝိဇ္ဇာနိအပြစ်ကြီးတဲ့တရားတွေမှာမိစ္ဆာဒိဋ္ဌိကထိတ်ဆုံးမှရှိတယ်တို့တော့ဟောတာရှိတယ်အဲ့ဒါကိုရည်ညွှန်းတာဒီစကားအင်္ဂုတ္တမှာမြတ်စွာဘုရားမိစ္ဆာဒိဋ္ဌိပရမဏိဘိက္ခုဝေမဟာတာဝိဇ္ဇာနိဈိမာသောအပြစ်ရှိတဲ့တရားတို့သည် မိစ္ဆာဒိဋ္ဌိကထိတ်ဆုံးဖြစ်တယ်တော့ပွားလို့ပြောတာအပြစ်ကြီးတဲ့တရားတွေမှာသူကတော့ပွားမယ်ဒါခုခေတ်စကားလေးနဲ့ပြောရင်ရင်ထဲမှာတိုက်ခနဲ့ရောက်သွားနှုတ်ကိုနားထဲကနေကြွေဝင်ဟုတ်လားအဲ့တော့ကြွေမနေအောင်လို့တိုက်ရိုက်ပို့ပေးတာအဲ့တော့အပြစ်ကြီးတဲ့တရားတွေထဲမှာမိစ္ဆာဒိဋ္ဌိဒီတော့ပွားမယ် အဆိုးဆုံးလို့ဆိုလို့နော်မိစ္ဆာဒိဋ္ဌိအဆိုးဆုံးဘယ်အရာနဲ့မှမတူတဲ့အဆိုးဆုံးလောဘလည်းပြည့်ကြည့်တာပဲဒေါသလည်းပြည့်ကြည့်တာပဲမောဟလည်းပြည့်ကြည့်တာမှာအဲ့ထဲမှာအဆိုးဆုံးကမိစ္ဆာဒိဋ္ဌိအာဟုတုတရားတွေထဲမှာဆိုးဝါးဆုံးတရားတစ်ခုကိုဖော်ပြပါဆိုရင်မေ့မနေနဲ့မေ့ခွန်ကအဲ့လိုလာတတ်တယ်နော် အပြစ်ရှိသောတရားတွေထဲမှာနော်အဆိုးဆုံးအပြစ်ရှိတဲ့တရားဘယ်တရားလဲဆိုလို့မေ့မနေနဲ့အဲသုံးလုံးကတော့ပရမဝိစ္ဆာလွန်ကဲသောအပြစ်မိစ္ဆာဒိဋ္ဌိကိုအကြီးမားဆုံးအပြစ်လွန်ကဲဆုံးအပြစ်ပရမဆိုတာထိတ်ဆုံးအပြစ်အပြစ်တွေထဲမှာထိတ်ဆုံး ကောင်းထိတ်ဆုံးအပြစ်ကိုဖော်ပြပါဆိုမိစ္ဆာဒိဋ္ဌိကိုရေးဖို့မမေ့နဲ့ဒါပါပဲမေ့တော့ရင်တော့မှတ်ရမှာမဟုတ်ဘူးမေးခွန်းဆိုတာဒါလေးတွေမေးတာပဲသူစားဟောပါဘူးစားတယ်ပါမှာမေးပါမပါတော့မမေးဘူးစိတ်ချစားတယ်ပါမေးပါ သူတို့စာရတိုင်းလည်းဖြည့်တတ်မှာမဟုတ်တာတပါးဝပါစာရတိုင်းဖြည့်တတ်ဘူးအဲကိုကိုနဲ့ဖုံဖုံနဲ့ရှင်းပြီးတော့ပြောပါဆွဲဖုံဖုံနဲ့ဖုံရဲ့အထက်အကိုတယောက်ရှိတယ်သူနဲ့စာတူတူတင်စာရကြတော့သူကပို့ရတယ်ဖြည့်တဲ့အခါကျတော့သူကလွှဲအဲ့ဒါဘာကြောင့်လို့ဆိုလို့ရှိရင်တဲ့အောင်မဖြည့်တတ်လို့ပေါ့ ဖုန်းကမရပြီလို့မှန်းပြီးတော့ဖြေတတ်တယ်။အော်ဒါမေးတာဒါမေးတာဆိုတော့တည့်တည့်အဲ့ဒါစာပေဟိုတင်ခွဲတဲ့ခါကျမလို့ခွဲတာကြက်ညံနဲ့သဘောညာလို့ခွဲတယ်။ကြက်ညံဆိုတာမင်မလိုက်လို့စတဲ့နေရာမှာသူကအာသန်တယ်။ချက်တဲစာတွေခုံရတယ်။ပြန်ခိုင်းရင်တော့သူကချောနာဖုန်းကတော့ဒီကြောက်လန်းပေါ်မှာလဲမောင်းလို့တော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 ့ ထစ်ထစ်ကောင်းနဲ့ပြန်တာသူကတော့ချောနာတယ်ဒါပေမဲ့ဆံဝဲဖြေတဲ့အခါကျသူချောပြီမရအောင်ဆံဝဲဖြေချောမရအဲ့တော့အမှတ်ဆက်လိုက်တဲ့ကသူကအပြည့်အဝရောက်သွားသူလုံးမရပြီပဲလို့စားဖြေတဲ့အခါကျတော့အတာမေးတာပဲဆိုတော့အဲ့ဒါလေအရေးကြီးတာအဲ့ဒါချက်ညံနဲ့သဘောညာဆိုတာအရေးကြီး သဘောညာနဲ့ရှိကြပါစေကုန်းပြီးတော့လည်းကြီးတစ်ချက်မနေနဲ့သဘောညာမရှိလို့တော့မရဘူးချက်ချင်းတော့ချက်အပေါ့ယုံပဲရှိပါသဘောညာလေးကအော်ဒါလေးကဒီလိုမေးတာဒါဒီလိုဖြေရမှာဆိုသဘောညာလေးကအရေးကြီးတယ်နော်အဲ့တော့ကျွန်တော်တတိယပညာရောနှစ်ခုစလုံးတွန်းပြင်းပြီးတော့အလုံးလုံးအမှာ အောင်ကျင်းလုံးအကြီးနေတဲ့လောဘတွေသိမ့်မချနဲ့သိကျင်တဲ့စိတ်ပဲနဲ့ကျဲအဲ့ဒါမှရပါနော်ဒီတည်းပဲမိမမတခြားအမေးပါဦးဒါနှစ်ပြန်အကြတော့တွေ့တော့မှာပဲနော်နေ့နှစ်နာရီဆိုတွေ့ပြီ အဲ့ရနေလဲနှစ်နာရီတခါသေးပြီးတွေ့မှာတခြားဟာတွေမမေးဘူးဒီထက်မေးမိတ္တာကစပြီးမေးမှာနော်အဲ့ရနေစပြီးမှာအားပဲ
ที่ไม่อาบไม่อยู่อันนี้ยังไม่อยู่งาบุษาเลยไม่พอไม่พอง่าบุษาง่าบุษาไปพี่อ่ะแกเสียแต่คุณตัวเองเนาะมานาอุปัลัย Minyati temmata yi Kuku temmata sa Ten yao da Ten yao da Yi chene pata bhi Ten yao da sa ra Kao ne lule tenne ma kao mu lule tenne No belu e ten ten Kuku Yi chene pata bhi Temmata o so lule Ma na sa ra da Semye ji le mho hu no Nga ku ga nyak ma re kwa so yi ne ma na vay ra เทมัตตาโอตัวอี้ชินะปัตตะวีรเทมัตเลยล่ะเทมัตมุติมิญญติเทมัตตะอิอิติโทจองมาโนมานามิชีบุญญาอาภิญเปียวล่ะต้อทุมานะติอุณณติลักขณอมิ่นติญญ์ลักขณาสิมิ่นติญญ์ซออုံးสระอะแทอุสระอะแทนติสระญุตตา แท้กูยึดเลยสรอัตตะตะขาวนี่กูสั่นน่ะรู้ค้าก่อราหรือมานะเนี่ยติงกิฏะฤบ่กูอ่ะแลอุณณติมานะสรอปอกูตัดแต่รู้ถ้าบ่มิ่นติญจินหมอกจั๊วจินหมอกเตจั๊วเลยหมอกมาเลยจั๊ววาเลยหมอกจั๊วจินลักษณะสิ องค์นติลักขณอมิ่นติญจินหมอกจั๊วจินลักษณะสิกูกูมิ่นติตัมเปกะหะระโตอัปปิจินกิสสาสิอัปปิจินกิสสาสิญัปปิปิจินกิสสาสิแล้วตะกูอ่ะ อาเปยเนี่ยหมอกเป็นเปยเลยถ้ามานะเนี่ยปัตตะราก็เปล่าเนาะมานะเนี่ยปัตตะราตัมเปกะตัวมานะเนี่ยหมอกเปยเกตุกะมยตะปิสุปัฏฐานอมันเก็งเกตุผิดลุจินมันเก็งเกตุผิดลุจินเตยาหุเกตุสระมันเก็งมันเก็งสระนันโนจีมาท่องท่าได้อตอไถ่ฉะซုံးที่ดุช่องนี้ได้ดูพอมาท่องท่าได้อเมญซုံးเตยามันเก็งตะเลทินตะเลสระเออเปล่าเนาะ ชี้สอดอุจิริมามั่นเก็งสระบาคุกิดอโบจุล้วยบ่โบจุล้วยลูกหาမျိုးอีอปอมาอไตนี่ท่องท่าเดเนาะมั่นเก็งมั่นเก็งโหลผิดโหลหมู่ผิดโหลจินผิดโหลตอเตยาหุญาอาถินลาจินสิ กูไม่ชอบอูตัวออกกันนี่พี่รอจောက်ปลาลงไปได้မျိုးป่ะถ้าเว้ยตัวออกก็อย่างถ้าไม่จောက်ปลาออนไลน์ชอบไม่ไปกูเกตุกะญาตาสกามตาเนี่ยดูๆเกตุกามมันเก็งหลู่ผิดหลู่หมู่เกตุกามสว่าสนุราก็อัตตันยังหลู่หมู่กูกูอ๋ออนาธิหาถ่าเลยรู้ทีน่ะเดี๋ยวรู้เว้ยพี่ๆ กูเลยบลาตาตามตาตากูอ่ะแท้กันโหลเทียนเนี่ยไอ้นี่อะเทียนก็เปล่าเนาะโหจีบว่าเทียนโหลจูจูซ่าเรามานะก็เปล่าเราหมอกตาไอ้ตัวนั้นไม่ดูเบี้ยแล้วพี่ๆตัวอปอซี้เว้ยนี่จริง
ကိုယ်ကတော့အောက်ကဒါပေမဲ့ကိုယ့်ကိုယ်ကိုယ်ဘောစည်းလို့ထင်နေတာထိတ်ကလို့ပဲထင်ကိုယ်ကတော့မတတ်ဘူးဒါပေမဲ့ငါအတတ်ကြီးလို့ထင်အဲ့ဒါမျိုးတွေကိုပြောတာနော်ကိတုကမြတာဆိုထိတ်ကပဲလို့အောင်းမိတာသူကိုယ်ဆိုကစားတဲ့မှာကြည်လိုက်အောက်ဖြာဒါပေမဲ့သူကကနန်းကြီးတော့သူကနိုင်တယ်လို့ထင်ဟိုတစ်သမားရှုံးတယ်လို့ထင်တယ် ดูเดียวสิโหดูอ่ะเตยยะงาเตยยะกว่าเมียติเพ่โตดตัวติตมะได้ปูไปแล้วตัวเตยยะสอโพตะหะเลยพอเออเกตุกะมะตากูก็ไปไถกันรู้ทินนี่แหละไอ้ทินเนี่ยตบอเตยยะโหมานะรู้ขอเลยเดฐิวิปยุตตะโลภปทัฏฐานอเดฐิเนี่ยไม่ชินโล โลภะลินอนิกะจังสิเมสสะเดฐิไม่ชินเนี่ยโลภะเลยสรุปเลยเดฐิกะตะวิปยุตมาชินน่ะโอ้มานะเดฐิกะตะวิปยุตตาโลภะปทัฏฐานอเดฐิวิปยุตใส่ในชินน้อโลภะลินอนิกะจังสิดูโลเลยไปเลยฮะเนาะเดฐิกะตะวิปยุตใส่ในชินน้อโลภะลิน ตามเยอะจังเลยดิฉิชีนี่แหละตัวเนี่ยเปลี่ยนไปชีนี่แหละตัวก็เปลี่ยนไปไม่ชีเต็มหมู่มานะเอ้อเจ้าโลภะลิ้นอนิกะจังชีอีตุทินนาฤาก็อำนาจแล้วสะเบ้งเลยถ้าเจ้าพวกนอกก็เยยถ่าอุมาโดวิยะอายุแก่ตัวฎัฏฐะบ่มายามีมานะสรว่ายูนี่ล่ะ อายุเนี่ยดูดิอตุทินนาเนี่ยก็อ่มมาหมดอ้าวก็ณีไปแท้ก็ดูทินนี่ซะไอ้อะไรไม่รู้เปล่าเนาะอุมาโดวิยะอายุแก่ตัวอายุสรว่าบวงเวียนเอ้อมานะเนี่ยตัวเดียวบวงเวียนเนี่ยถูกมั้ยเนาะบวงเวียนน่ะไอ้อะไรนี่ก็สาลุเปล่าลุบวงเวียนนี่แหละอายุ อมาโรวิยะอายุแก่ตัวตัตตะบ่มายามีอายุสรว่าอมันกันไปห้อมล่ะตัวตูเทนนี่ล่ะเว้ยมานะก็แลอมันกันบ่ฮู้ตัวตูเทนตูไถ่หมู่ไถ่หลุเปล่าได้မျိုးบ่ฮู้เอ้อน่ะต่อมาเว้ยมานะหลุขอเลยเนาะศีลตาริบุตรราก็ศีลอนุโรธาเตยารู้ไม่ย่าน่ะเนี่ยปัดตะไปรอศีลอนุโรธาก็เป้หลุศีลตาริบุตรราท่องปราราศีล ตะบี้รอเด้จู้สาอ่าทุ่ดเตตริติเด้กองเด้วิริยะละกองเด้เตยาริยะละกองเด้ไดเว้กิริตากองเด้ยะหานะมาผิดผู้เด้บาเปิ้ลโลรงซอศีลตาริบุตรท่องแจงาศีลเนี่ยตินต้วยนี่ล่ะงาหาโลกะระตะท่องกูตะใหญ่เด้ฉิไหนเด้สุดะอตวยฉิเลยเด้เทวะสักขุยะถ่าราหุตั เทวะสักขุภิญสัจจวาลาตะทองโหตะใหญ่เนี่ยฉิไหนเนี่ยสุดะอตวยนี่ฉิเลยเหมะหุละซะหุเตตุฉิไหนเนี่ยมาเอริอตวยนี่ก็มานะเด้เนาะเอลุเทนนี่ล่ะเลยมานะเอริมานะนี่กูเผยไล่ป่ะแกบล็อกเต็มมวยเด้ซะสินน่ะจิเนาะเอ้อหุมานะลุเปล่าเนาะอนุโรธะตุฏฐะมางาศีงา สัจจวาลาตะทองกูตะใหญ่เนี่ยงาเทพสักขุเนี่ยฉิไหนเด้ลูกตูฉิไหนน่ะอำมาเมอะริอตวยยกในฉินนี่เป็นเนี่ยยานะมาผิดฉินเจ้าเมเด้อนองเสร็จผิดนี่เด้อะริอตวยดาวกรรมฐานอุทธะดูดิใต้อี้ฉิดาบ่เนาะกูตตวันฉินนี่เด้เตยารุยะนี่เด้ลูกฉินนี่อะริอถิงอะดาอตวยผิดตัว อะไรโหชินตาริบุตรตรีไปเลยไอ้ไอ้ตวยไม่ตวยบาเนี่ยเนาะนิพพานกุฎาอายุสัตว์ปีတော့นิพพานกุฎิเจถาปีเตยะเวสุบาซอไอ้จะบายานะဖြစ်သွားရှင်นุโรธาถ้าเรียกมานะหลุပြောได้ไอ้ဒီပါအကုသိုလ်လို့တော့ပြောရခက်တယ်ပေါ့เนาะအကုသိုလ်လို့တော့ပြောရခက်တယ်ဒီပြောเสียအကြောင်းမရှိဘူးလीဒါအကုသိုလ်မာနတော့မဟုတ်ဘူး ခုနကသူများကိုစော်ကားမော့ကားတယ်မာနာလည်းမဟုတ်ဘူးကိုသိလို့သိတယ်ပြောတယ်မာနာပဲအဲ့ဒီမာနာတော့မှာပဲ
ที่ที่อารุที่อาญายาวจารอคู่ขันเชิดผ่านเนื้ออุบมาดูร้อนส่วนมีมองนี้จะคู่ขัดเตยนี่เลยพ่อเรศเทพโอจีบามาติวชิมันดาวติวตัวนั้นไอ้ที่ได้ด่าเลวมีลูกเนี่ยจิตเทไลโคลุกุลุเชิดไว้ที่อารุที่อาญายาวจารอแล้วอัตติลีอะไรจะขับไปเรื่อยลุสลุเรื่อยอากุตุมโหฐานลีกาตองอากุตุตบอส่งมาเลยที่ด้วยเนี่ยน่าเสพเสด็จถ้าติดติดท่าเสียเฉพาะฉันได้บอกได้ทบยาละนุโรธตุกตาสาชีเลยนะครับพี่ไอ้เราอุมาโรยาที่มานะตรอเดียวชิวต้นดีนะเว้ยอายุเนี่ยน่าจะรันดูเลยองค์นติสากูกูองค์นติเลขนอมาก็น่ามีเด่นเนี่ยสาตัวกูกูอันเงี้ยนะยี่เช้าเรียนตัวมีเด่นนี่ทัดเด็กงาสุเรอดุยเนี่ยงาโดเรงาตีเรงาตัดเรไม่ตีละงาดาลีไม่ตีละวะยายตีวะโอ้นัดเด่นออกมาเว้ยที่ตายอุบาลีโดเรมาสุยโอกาดระนาตุกตามาสุยนาตาดูอาพยาสิลาลาเรขามาตัวมานาชาลารามโอภูไม่พยาดออกมาเว้โอกาสุราเลงาดีเรโอกาอุบาลูกุมยาวเดสุราเลงาดีเรงาไม่ดีละเน้นๆลีเวงาดีแต่เราไปก่อนว่าพยาธิมาเวรุสุเรนี่เนี่ยโอกาสกูไปลูกคู่ทะเลสวามีสัพยาลามีมานานเนี่ยลามีอะตัวมีได้ขันยศพยาโอกาสกูเสียปีดอกมันนี่เวเนาะเสียปีดอกมันนี่เวที่ชูสาปีดอกมันนี่เวโอกาสกูงาคู่เกเรลูกพี่อะไรตัวตุน้ำเลยหรอตัวเราโจซาบีคูเรสระตะคูเวตุติยะสวามีก็ยับอีรอเลยไม่หนีบุลุชายะยอมยะขับอีอุมาเมสระงาตะเนียงเวอออกะยีกูဖြတ်คูเรคามาทีငြိမ်သက်ပြီးတော့လဲยับမหนีบุลุชาပြီးတော့လဲกูခတ်မหนีบุအဲ့ဒီလိုยับမหนีခြင်းลุชากูခတ်ခြင်းမလုတ်ဖဲနဲ့งาล้มยောက်ခဲ့တယ်ဆိုတော့ตุตบอมบอกတော့အဲ့ကြရမှာမာမနာချတယ်ချတော့မှာမြတ်စွာဘုရားရှင်ပြအဲ့လိုမာနာနဲ့လာမေးတာတွေရှိတယ်နော်နောက်မူလပရိယယတုတ်ကိုခေါ်တဲ့အခါမှာလဲပုံနာမျိုးကသင်္ကောင်းကိုလာတဲ့ယဟန်900ဟာမြတ်စွာဘုရားဟောလဲငါတို့သိတာပဲငါသိပိသားတွေဟောနေတာပါလို့စိတ်ထဲမှာထင်အဲ့တော့ဒီကိုရော်ဒီမာနာရှိနေလို့ဘုရားကတရားရူရမှာမဟုတ်ဘူးဆိုပြီးမူလပရိယယတုတ်ကိုခေါ်လိုက်တာပုရုဇဉ်လည်းဒါပဲသောတပန်လည်းဒါပဲတဂရကလည်းဒါပဲထကြည်လေးပါပေါ်မှာရှုမြင်သုံးသပ်မှုတွေကိုခေါ်လိုက်တဲ့အခါကျသူတို့သဘောပေါက်တော့သဘောမပေါက်တော့နားမလဲတော့နှုတ်ကနားလဲတယ်ထင်တာလုံးဝနားမလဲအဲ့တုတ်ကြီးကဖတ်ကြည့်ရင်နားမလဲတဲ့တုတ်ကြီးပဲအဲ့ဒါမမနာကိုဖယ်ရှားဖို့အတွက်မြတ်စွာဘုရားခေါ်လိုက်တာအဲ့ကြတော့မှသူတို့မနာကြကုန်တယ်မနာကြမှတရားရနိုင်တယ်ပေါ့နော်ဒါမှအထင်ရောက်နေခြင်းဟာအဟံတာတစ်ခုဖြစ်တယ်အထင်ရောက်နေခြင်းဟာတရားကိုတော့ထိုင်မလို့မာနဆိုတာဥမ္မာဒောဝိယအယူနဲ့အလားတရံတူတယ်လို့မှတ်သားရမယ်လို့သူတို့ဆိုတယ်ကဲဒေါသကိုဖတ်ကြည့်ကြမလို့
ดอดาเนี่ยเปียบาดาต้วยပြီးတော့ပြလိုက်တာတူတူပဲမဟုတ်စကလုံးကွဲတယ်တောတော့ပြပါတော့ဖြာပါတော့ဆိုတာအဲ့တော့ကဲကြည့်ထုတ်တန်းတိတေနာတေနာထူဒေါသဆိုတဲ့သဘာဝတရားဖြင့်ထုတ်တန်းတိပျက်စီးကုန်ဤဒေါသဖြင့်လို့ရှိရင်ဒေါသနဲ့ဖြစ်တဲ့စိတ်တွေစိတ္တတွေအလုံးအပျက်စီးကုန် เตนะโทดอดาหุสาดอดตบาวะเตยาภิญทุตันติปัสสิโกอิตะยะวะมิมิดอดาโกไรเลวันตะนี้ตะยะมิมิดอดาโกไรทุตติปัสสิตะอิวันตะนี้กาตันโทตบาวะเตยาติ ထုံးတဏမတ္တမေဝပျက်စီးခြင်းတတ္တမြတာတိဒေါသဖြင့်စိတ်တွေကိုပျက်စီးသွားတာသူကိုယ်တိုင်ကပျက်စီးနေတာပျက်စီးနေပျက်စီးတယ်ဆိုတဲ့အဓိပ္ပာယ်နဲ့ပြောတယ်ဖြစ်စီးတယ်ဆိုတဲ့အဓိပ္ပာယ်နဲ့လည်းရတယ်ပျက်စီးတာနဲ့ဖြစ်စီးတာပါကွာလေ ပျက်စီးတယ်ဆိုတာအကြောင်းတစ်ခုကိုအကြောင်းပျက်စီးသွားတယ်ဖြတ်စီးတယ်ဆိုတာအကြောင်းကြောင့်အကြောင်းကနေဖြစ်စီတာနော်သူကသူပျက်စီးတာကပျက်စီးတယ်ပမာဒကမှာကြားတယ်ခြားတယ်ကွဲတယ်ခွဲတယ်ကွဲတယ်ဆိုတာသူကသူသဘာဝအပျော်ကမပါပဲနဲ့ကွဲသွားတာခွဲတယ်ဆိုတာတမင်လောက်တာအဲ့ဒီသဘောလေးပေါ့နော်ဒီတရားဖြစ်လို့ရှိရင်အလုံးဟာပျက်စီးသွားတယ် အဲ့ဒီအဓိပ္ပာယ်နဲ့သူပြောတာနော်တောထုဒါသုံးခုမပြောတော့ဘူးနော်အရင်တိုင်းပဲမှတ်တာကရဏတာရဏကတုတာရဏဘာဝတာတောထုဒေါသတိစန္ဒိကလက္ခဏောစန္ဒံခြင်းလက္ခဏာရှိဖြာနဲ့ဥပမာတူတော့ဆိုရင် ကျန်တဲ့ကျန်တဲ့စီတယ်ကျန်တဲ့လက္ခဏာရှိဘာနဲ့ဥပမာတူတော့ဆိုရင်ပဟတာတိဝိတောရပဟတာအာတိဝိတာဟုတ်ဖြာပဟတာဆိုတာရှိုက်ပုတ်အတော့ရှိုက်ပုတ်ခံရတော့အာတိဝိတာမွေဆူအာတိဆိုတာမွေဆွဲဝိတာကအစိတ်အစွဲထဲမှာအစိတ်ရှိတဲ့အကောင်အာတိဝိတာဒီလိုဆို တဏိကအတုဝိတာအတုဆိုတာလင်းမြန်သောစိတ်တထမြတ်နေလို့ဆိုလို့အစိတ်ပြင်းတယ်အတိဝိတာလင်းသောအစိတ်ရှိတယ်တုံမှုအစွဲနိုင်အစိတ်ရှိတယ်ဆိုတဲ့အဓိပ္ပာယ်နှစ်ခုနဲ့ရေးတာဟုတ်ပဲပဟတာတိဝိတောဝိယပဟတာအတိဝိတောဝိယရိုက်ပုတ်အသောမွေဆူနှင့်အလားတရာတူဤအစိတ်ရှိတဲ့ကောင်ကသွားရလဲရှုဆို မပြေဘူးเนาะမွေဆိုးကမပြေဘူးမျက်စောမျက်ရှောတို့ဘာလို့ဆိုရင်လက်သွားတယ်ချက်ချင်းအရင်ခံเนาะအစိမ့်ရှိတဲ့ကောင်ပြေးတာနောက်တစ်ခုကဝိတ္တပနရတောတဲ့ဝိတ္တပနရတောတကူလုံးပြန့်နှံ့စေခြင်းကိစ္စရှိ ပြန်နေဆိုတော့ကြည့်နေဒေါသဖြစ်လိုက်တဲ့အခါကျတော့မျက်နှာမှာသွေးတွေရဲမလာဘူးလားခန္ဓာကိုယ်ကနှလုံးသားကလည်းဆတ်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 ဖြစ်လာတယ်လူခန္ဓာကိုယ်ရောဆတ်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 ဖြစ်မလာဘူးလားအဲတကုံလုံးဖြစ်တာကိုယ့်ကိုယ်စိတ်ဆိုးကြည့်ပါလားအစမ်းစိတ်ဆိုးကြည့်လိုက်ရင်အကုန်လုံးကမျက်နှာလည်းရဲတက်လာတယ်ပြန့်သွားတာပဲနိအစိတ်အစိတ်တင့်တယ်လို့ပဲသူပြန့်သွား တကူလုံးပြန်တယ်တကူလုံးတုံတယ်အတန်လေးလဲတုံလာအတန်လေးကတုံလာတကူလုံးတုံတယ်အဲ့ဒါကိုပြောတော့ဝိတ္တပနရတောပြန်နှံ့တယ်တကူလုံးပြန်နှံ့စေခြင်းကိစ္စရှိဘာနဲ့ဥပမာတူတော့ဆိုဝိတ္တနိပါတောဝိယအစိတ်သိဉ္ဉေနဲ့အနာဒရံတူဤအစိတ်သိဉ္ဉေအကုန်လုံးသွားတာပဲလေတကူလုံး
วิดานิบาดอวิยาทีนี้มาเดชุมูเกียร์อ่ะอัตตนิปาดอวิยาโมจูจ้าจ้าอัตตนิสระโมจูอะไรเดี๋ยวเนาะที่ที่สาวมามิชิวนะวิดานิบาดอวิยาสิ่งเต็งยันเนี่ยน่าดรันดูสิ่งจ้าสิ่งเวนตัวระสิ่งเต็งตัวระขณะกูเรสิ่งยาวตัวระวิดานิบาดาวิดากาสิ่งนิบาดากาจ้ายาวเช่นตุยเรมาสิ่งยาวตัวระสิ่งยาวตัวเองตะกุลมพยานตัวระที่โน้ตสรุปเลยสิ่งยาวตัวเองพยานตัวระวิดานิบาดาวิยาสิ่งเต็งยันเนี่ยลาดรันดูอีนั่นคืออะไรอันเดนโนนิตยะเดนาระโตวาอันเดนโนมิมิอิทว่าเป็นมามีพิจารณ์มิมิสุระทว่าอุเบกยอร์อันเดนโนทูทว่าสุระมิมิเยนิตยะเดนาระโตวันนี้ก็อันเดนโนมิมิอินิตยะเดนาระโตนิตยสุรามียาวตุเดนาลองจวนเจนระดาเกษะมียาวตุก็ฮาริยาวตุก็มีเพด้าแต่ยังว่ามียาฮาริยาวตุก็ลองจวนเจนเกษะสิถ้าจีลาวิสัยฮาร์ดเพด้าเลยดูเรียนนั่นลงนี่คงแล้วเนี่ยตัวรู้สิเรนดูเรื่อยดีใจไหมเลยตัวเราเชื่อดูว่าเราในโลกยังกันเด็ดด้วยเนี่ยในโลกยังกันชีวิตสุดเลยดูสิสู้ผมเลิกจ้าวแต่ผมงานในโลกยังกันชีวิตสุดวิอันนั้นอยู่ละอันนั้นเชื่อได้นะตัวนิตยะแทนนั่นแหละตัวตัวมียาโกเล่หลงจวนสิเด้อถ้าได้เชื่อตัวเองถ้าได้ก็ตัวพี่ยาท่านาโกเล่พี่สิไลเดลุสุลุเลยนะตัวเป็นมาพิจารณ์สิดีกาในหลงตามาพิจารณ์ตัวเราตะกลงพยัญชนะตัวเลยตะกลงพยัญชนะตัวเราพิจารณาว่าลองจวนสิเลยลองจวนสิเลยสับพิจารณ์สิเลยผ่านเนื้อประมาณดูร้อนสิดาวเอกิวิยาดาวเอกิวายานี่เดียวนั่นแหละดายาเอกิลูกบุญยาดายาสุราโตเอกิยามีฮัลโหลโตมีโตเราเนี่ยมีถ้าเยคียานวันเนี่ยพยองถ้าเรื่องมาถ้าถ้าเวคีลูกเช่นนี้เลยถ้าเยคีถ้าเวคีมีกระไรสวาลิมแบบนี้เนี่ยบ่มีกระไรมาถ้าอยากโตหมดละเรื่องเนี่ยดูด้วยถ้าเวคีวิยาโตมีเนี่ยลาดรันดูอีโตมีก็โตกูเชื่อชีวิตได้เลยตู้สัตว์เราเนี่ยตู้มีอะไรติดโตไปติดเป็นไหมติดเป็นส่วนอะไรเป็นเองเราเนี่ยส่วนเองกูเชื่อชีวิตได้ไหมตู้เชื่อได้เนี่ยเองไม่ใช่เองตู้เราไม่อยากดิมีหาตู้เราเนี่ยเนี่ยตู้เชื่ออยากทำเราเชื่อชีวิตเทมอมาเชื่อได้มีดีเทงกูเชื่อชีวิตได้เอลส่วนลุเลยถ้าดังนั้นเลยตุ้บเชี่ยท่านเอาเชื่อสิบเดียร์ถ้ามุตอมีเนตุเร่ถ้าดังนั้นเป็นสุบัติโนเชื่อสิดาตัวเตียหุญาอาเทชะเทนลาอีเชื่อสิองตุ้บเนี่ยเชื่อสิเดโดมุเชื่อสิโดเตียหุเดเปลี่ยนเชื่อสิเนโดเตียหุญาอาเทชะนีสิ่งนี้มาพิสูจน์นี่เลยยาเวดูอันนี้มาเทียชาเลยเอร่าเด็กผู้ก้าวหน้ารู้พิสูจน์ถ้าตัวที่อาหุญาอาเทนลาจินสีผ่านเด็กอุปมาดูรู้สิลัดโดกาโตวิยาตะปะโตลัดโดกาโตลัดดาโอกาโตอขุนยาโตลัดดายาโตโอกาตาอขุนอขุนยาโตตะปะโตวิยายันดูเนี่ยลาดระดุยเสียงดูว่าขวัญยาเองที่เขาตั้งมาเวรีถ้าได้เลยขวัญยาละเลยทุกข์บีระเพื่อสิระเดแต่ยามุยันดูว่าเลยขวัญยาละเนี่ยเดียวเนี่ยดูทุกข์บีระแล้วดอกกัดดอกขวัญยาดอก
tapadawiya yandu ne aladu i. Agata wotu patata no. Agata wotu le anika chamsi i. Agata wotu sa yenema machinatari swemata. Machinatsia chowni. Tora chisia chowni yenema matar. Eri agata wotu ga same you shiri. No, same you shiri. Eri same you ga. เรื่อยๆเปลี่ยนเลยเนาะรูปปกโกณ2หยกนัมเบต2หยกก็มาทันรูปปกโก2หยกสิเตียวก็ก็ไม่สวยเตียวก็ยันดูรูปปกโก2หยกไอ้นี่2หยกเนี่ยปัดตะปี้รอตัวผิดปุ๋นนี่ก็เปล่าอดีตนางก็ประสบบันตะกูเนี่ยเหมี่ยวเลย งาไม่สวยเยอะโจแม่กูงาไม่สวยดากูกูไม่สวยกาไม่สวยเยอะโจแม่กูโจแม่งาไม่สวยเยอะโจแม่กูอะยังงาเล่นลุกขึ้นเลยอะคูเล่นลุกนี่เลยนอนเล่นลงมาเว้ยต้องปีแรกค่ะ งานยันดูเยอะโจกูยันดูจ้ารออาเปียรับเสด็จมาเนาะยันดูอีโจกูอะยังอะไรเล่าแค่เดอะคูเล่าเล่าในเรื่องเมย์นอนเล่าออกมาเว้ยเป็นคู่เชื่อว่าชอบคู่นอกเดียวกับกูเท่ต้องกูเย่กูไม่สวยเย่กูยันดูเย่งานเย่โจเมกู ไอ้ยังอะไรเล่าเด็กคุณเล่าในเด็กนอนเล่าออกมาเว้ยเป็นคู่เชื่อตาอากาศเราถูกโกวาใช่หรือเปล่าไม่รู้ละตัวเองอะไรงานเย่จูงานไม่สวยเย่จูเม่งานยันดูเย่จูเอร่ากูที่กาลาตัวมันเนี่ยมีอะไรละเอร่าอากาศเราถูกโกวาเนี่ยงานเย่ อจูเมกูอจูเล่าลุ่ยเสียงเราไม่ใช่เพียงแต่ว่างานเย่อจูเมกูยังอะไรเล่าเด็กคุณเล่าลุ่ยเรียนนอนเล่าออกมาเว้ยงานไม่สวยเย่อจูเมกูยังอะไรเล่าเด็กคุณเล่าลุ่ยเรียนนอนเล่าออกมาเว้ยงานยันดูเย่อจูสีว่ากูคุณเล่าเด็กนอนเล่าออกมาคุณเล่าลุ่ยยังอะไรเล่าแค่เด็กคุณเล่าลุ่ยเรียนนอนเล่าออกมาเว้ยเอร่ากูยินเนี่ยมาดูอะไรลุ่ยเสียงทอดาเพียงเสียงอยู่เพียงแต่ นั่นก็คือท่านเทโลเชียอากาศเราถูกเสียบเสียตัวพาร้อนสิมูยัวยัวยามลาใส่โซ่เลยคลุกได้เลยคลุกกูท่านยัยเดนี่ปุยเนี่ยปุยยามลาเราใส่โซ่เลยสิเดี๋ยวเอลูรูเดชิดนะโซบูละอากาศเราถูกเสียแต่ไม่ยาเดกูเลยเว้ใส่โซ่เลยสิเดนี่ยังเลยปุยไรท่าสิ เขาได้ในแต่ละกูไม่ใจได้ใช่ไหมวะไอ้ดีมัวอะไรไล่กันมันดีอยู่ไอ้เรื่องเราได้เอร่าอัฐานะกอบาลุคนเลยมาเลือดในเนี่ยมาเต้นดอเรเนี่ยมาโดนอาชีพมูเอร่าเทไลมันรับเยาว์เนาะเอร่าโดนอาชีพเสียจังเสียมิวกูอากาศดาวทูบลุคนเลยด้วยวันนี้ดาลีมีอะไรอย่างนั้นก็มา เท่านั้นเลยเลยถ้าอากาศเราถูกอากาศเราถูกประเทศไหนอากาศเราถูกเตี้ยกูทุกเขวะถ้าไม่คนคู่กันเลยเด้อเขาเดินลีใส่สูรันดูด้วยอู่เลยตัวมันจะเศร้าเลยนะมันจะเศร้าเนี่ยวิโรตัวปจีดีสวยมันจะกูลาเซน ตู้เล่าถ้าไล่เลี้ยแต่ไล่ดอกเลื่อนตัวไล่จาร้อดีลีหาสวีโรตมาเนี่ยไล่ยันเอร่าลีใส่สูรันลูกคนเอาเลยเดี๋ยวเดี๋ยวพันเอวมาดูร้องสูรุษีวิตาตันตัฐาปุติโมดังวิยาเรวิตาตันตัฐาสา
sai khat tha do sai ne yo ni do sai yo tha do pa ma sa ga ti bi so sai khat tha do puti mouta noa chin nge boun ne sai khat tha do noa chin nge bou kae do tatha bo ma ya mi a ra ba ro ba go pyo lo ra ro so tau de chain le nan lai da no ho ayet the sait ka tatara ma ayet chou chou mwe mwe ni tau dong an kaung ne lo pyo akhu ka ga noa chin ne tau dong ga le na khong pait pi taw tau de chain ma le so de a sait ka tin la pi so de ka ma le khan le de ko lo pu lai long lai ne o ni ya ma bae a ro tau dong ga le na khan pi taw wa de sai tên này cả mà lại mà lì lù lì phiền thế sao tao đâu nghe lại mà cao mũ nó chú bỏ ra đây cả lại mà cao mũ để ăn lù nằm yếu sao luôn đâu khác bị thật lù để đó là hà ở đó thì được quý ta tận tất cả bồ đề mẫu đàng uy ả sai khát tha đó chính nghe bốn này là ra đủ để chỉ đâu nghe mà cao đâu phải sai số là cao đâu đâu được khát được lý chứ cậu nên thiền nhà nào nó thì xưa là cậu nên thiền kể thì nia liu mà thà bây giờ